بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وسلم، ومن استن بسنته إلى يوم الدين. أما بعد. މި ބަރަކާތްތެރި މަޖްލިހަށް ޙާޟިރު ތިއްބެވި އެންމެހާ ލޮބެތި އަޚުން، އަދި ދުރާ ގާތުން މި ދަރުސް އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ވޭތުކުރަމުން މިދަނީ 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ދުވަސްތައް. އަދި މިއަދުގެ އިރުއޮއްސުމާއެކީގަ އަޅުގަނޑުމެންނާ 27 ވިލޭރޭ ބައްދަލުކުރާނެ. އެހެންވީމާ، މިރެޔަކީ އަޅުގަނޑުމެން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ މަސައްކަތްކުރަން އޮތް ރެޔެއް. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގެ ތެރެއިން ރެޔެއް. އެގޮތުން މިއަދުގެ މައުޟޫޢު ޚާއްޞަވެފަ މިވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް. އާދެ، ލައިލަތުލް ޤަދްރި ވިލޭރެޔާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަވޭ ސޫރަތެއް. إنا أنزلناه في ليلة القدر. ހަމަކަށަވަރުން ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާވާލެއްވި. އެގޮތުން މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަވަނީ ޟަމީރެއް، މާނަޔަކީ ބަދަލު ނަމެއް. ޤުރުއާނުގެ ލަފްޒުވެސް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފައިން، إنا أنزلناه، ތިމަން އިލާހު އެ ބާވާލައްވާފަވަނީ، މާނަޔަކީ އެ ޤުރުއާން ބާވާލައްވާފަވަނީ في ليلة القدر. އެގޮތުން ބައެއް މުފައްސިރުން ބަޔާން ކުރައްވާ ގޮތުގަ އެއީ މި އާޔަތުގަ ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް އިސްކަން ދެއްވުމުގެ ގޮތުންނޭ، އެރޭގެ މާތްކަން ބަޔާން ކުރެއްވުމުގެ ގޮތުން. وما أدراك ما ليلة القدر. އަނެއްކާ ދެވަނަ ފަހަރަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެ ނަންފުޅު އަނެއްކާވެސް މި ތަކުރާރުވެގެން ދަނީ. ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ ކޮން ރެޔެއްކަން ތިޔަބައިމީހުންނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ނުވަތަ ކޮން ކަމެއްތޯއޭ؟ وما أدراك، ކޮން އެއްޗެއް ހެއްޔޭ ތިޔަބައިމީހުންނަށް އަންގައިދިނީ؟ ما ليلة القدر، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ ކޮބައިކަން. ކީރިތި ޤުރުއާނުގަ وما أدراك މިގޮތަށް ވާރިދުވެގެންފަވަނީ ވަރަށް މަދު މަޤާމުތަކެއްގަ. އެގޮތަށް ވާރިދުވެގެން ވާއިރުގަ އެއީ ގިނަ ފަހަރަށް އެ ކަމެއްގެ ޚާއްޞަކަމުގެ ސަބަބުން. އެހެންވީމާ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ޚާއްޞަކަން މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގެންދޭ. އަނެއްކާވެސް ތަކުރާރު ކުރައްވާ އެރެއެކޭ ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިންވަނަ އާޔަތުގަސް ވަޙީ ކުރައްވާފަވަނީ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ނަންފުޅު އަނެއްކާވެސް ގެންނަވާފަ މިވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހެޔޮކަން ބޮޑުވެގެން ވެޔޭ 1000 މައްސަރަށްވުރެ. ދެން އެފޯގަ، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާގެން، މަލާއިކަތް ބޭކަލުން އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް، މި އާޔަތުގަ ރޫޙުގެ މުރާދަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމް، ފައިބާ ވަޑައިގަންނަވައޭ އެރޭގަ. އެރޭގަ މި ފައިބާ ވަޑައިގަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ އަމުރުފުޅުތަކާގެން. އެޔަށް އިންޝާﷲ އަޅުގަނޑުމެން މި ދަރުސްގަ ބަލާލާނެ. سلام هي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހު އާޔަތުގަސް މި ގެންނަވާފަވަނީ ސަލާމް އެންމެ ފުރަތަމަ. سلام، ސަލާމޭ، هي، އެ ރެޔަކީ. މާނަޔަކީ އެރޭ އޭގެ ޒާތުގަސް އެއީ ސަލާމެއް. ސަލާމްކަމާ އަމާންކަން ލިބިގެންވާ ރޭ. حتى مطلع الفجر. އެހެންމަ ފަތިސް ވެއްޖެއުމަށް ދާންދެން އެރެޔަށް އަމާންކަން ލިބިގެންވޭ. އާއްމުކޮށް އަޅުގަނޑުމެން އާދެ ސޫރަތުލް ޤަދްރި، އާއްމުކޮށް މި ލައިލަތުލް ޤަދްރި ވިލޭރެޔާ ބެހޭ ގޮތުން ބާވާލައްވާފައިވާ ބާވާލެވުމުގެ ގޮތުގަ އަޅުގަނޑުމެން އާއްމުކޮށް މި ހަނދާނަށް މިއަންނަނީ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޚާން ސޫރަތުގެ ފުރަތަމަ ހަ އާޔަތްވެސް ބާވާލައްވާފަވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރެޔާ ބެހޭގޮތުން. إنا أنزلناه في ليلة مباركة. ހަމަކަށަވަރުން ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކީރިތި ޤުރުއާން ބާވާލެއްވީ ބަރަކާތްތެރިވެގެންވާ ރެއެއްގައި. فيها يفرق كل أمر حكيم. އަދި އެރޭގަ އެންމެހާ ކަންކަން، އެންމެހާ އަމުރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ ނިޔާތަކެއް ބަޔާންވެގެންދޭ. އާދެ، މިރޭ ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް ލައިލަތުލް ޤަދްރު ނުވަތަ ޤަދުރީގެ ރޭގެ ނަމުން މި ނަންދެވުނީ ކީއްވެގެންތޯއަށް ބަލާލާއިރުގަ ޢިލްމުވެރިން ހަތަރު ސަބަބެއް ބަޔާން ކުރައްވާ. އެގޮތުން ފުރަތަމަ ދެ ސަބަބު މިއަންނަނީ އެއްމާނަޔަކުން، އެއީ ޤަދަރު، މާނަޔަކީ ޤަދަރުވެރި ޝަރަފްވެރި ރެޔަކަށް ވާތީވެ. އެއްގޮތަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ ރެޔަށް ޤަދަރު ކިޔުނީ ސަބަބަކީ، އެ ރެޔަކީ އެ ރެޔަށް ލިބިފާވާ މާތް ސިފަތަކާ، އެ ރޭގަ ހިނގާ ބޮޑެތި ޚާއްޞަ ޙާދިސާތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރައްވާ، ޝަރަފްވެރި ކުރައްވާ، ޤަދަރުވެރި ކުރައްވާފައިވާ ރެޔަކަށް ވާތީ. އާދެ، ހަމަ އެގޮތަށް ޝަރަފާ ޤަދަރުގެ އަނެއް މާނަޔަކީ، އެރެއެއް ނޫނޭ ނަމަވެސް އެރޭ ލިބޭ ފަރާތްތައް، އެރޭގެ ހެޔޮކަން، އެރޭގެ މާތްކަން، އެރޭގެ އަޅުކަން ޙާޞިލް ކޮށް، އެރޭ ޣަނީމާ ކުރާ ފަރާތްތައް މަތިވެރިވެ، އެ ފަރާތްތަކަށް ޝަރަފު ލިބި، އެ ފަރާތްތައް ޤަދަރުވެރިވާތީއޭ، އެރެޔަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކިޔުނީ. ދެން ތިންވަނަ މާނަޔަކަށް މިއަންނަނީ ޤަދުރު ޢަރަބި ބަހުގަ ބޭނުންކުރޭ އެހެން މާނައެއްގަ، އެއީ ހިފެހެއްޓުމުގެ މާނައިގަ، އެއްޗެއް ފިތުމުގެ މާނައިގަ، ފިއްތުމުގެ މާނައިގަ. އެގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، يبسط الرزق لمن يشاء ويقدر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު އެ އިލާހު އިރާދަ ކުރައްވާ އަޅަކަށް ތަނަވަސްކޮށްދެއްވައޭ. ويقدر، އަދި އެ އިލާހު އިރާދަ ކުރައްވާ އަޅަކަށް އެ ރިޒްޤު ހިފަހައްޓަވޭ. މާނަޔަކީ ފިއްތަވައޭ. އެ އިލާހުގެ ޙަޟްރަތުގަވާ ޙިކުމަތްފުޅު. އެހެންވީމަ، ފިއްތުމުގެ މާނައިގަ ވެސް ޤަދުރު އެބައާދޭ. އެ ކީއްވެގެންތޯ؟ އެހެންވީމަ، އެރެޔަށް މި މާނައިގަ މިސާލަކަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ މި ކިޔަނީ، ޢިލްމުވެރިން ބަޔާން ކުރަނީ ސަބަބަކީ، މަލާއިކަތް ބޭކަލުން ހާހުން، ހާހުން، ހާހުން އެރޭގަ ބިމަށް ފައިބާވަޑައިގަންނަވާނެ. އާދެ، މުޅި ބިން އެއްކޮށް މަލާއިކަތް ބޭކަލުން ފިތި ބާރުވެފައިވަނީ. ބިން އެއްކޮށް މަލާއިކަތް ބޭކަލުންގެ ވުޖޫދުވުމުން ފިތި ބާރުވެފަ ވާތީވެ، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކިޔުނީ. ހަތަރުވަނަ މާނަޔަކީ، އާދެ، އަޅުގަނޑުމެން މިދަންނަ ޤަޟާ ޤަދަރުގެ މާނަ، ތަޤުދީރު ކުރެއްވުމުގެ މާނައިގަ، އާދެ، އެރެޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް އަންނާން އޮތް އަހަރުގެ ތަޤުދީރު މަލާއިކަތް ބޭކަލުންނަށް ބަޔާންކޮށްދެއްވާ ރޭ. ލައުޙުލް މަޙްފޫޡުގަ މާކުރިން ލިޔެފަވަނީ ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ، ޙަދީޘްގަވެސް އަންނަ ގޮތަށް، إن الله كتب مقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 سنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމުގެ 50,000 އަހަރު ކުރިން ހުރިހާ ޚަލްޤުތަކުންގެ ތަޤުދީރު ލިޔުއްވާފައި. އެހެންވީމަ ދެން އެއަށްފަހުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އަހަރެއްގަ ވެސް އެ އަހަރެއްގަ މި ހިނގާ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މިންވަރު އެ ކުރައްވާފަވާ ކަންކަން މި ބަޔާންކޮށްދެއްވަނީ އެރޭގަ. އެހެންވީމަ އެރެޔަށް ލައިލަތުލް ޤަދްރި މި ކުރެވެނީ ސަބަބަކީ އެ ތަޤުދީރު ކުރެއްވޭ، އެ ކަންކަން މިންވަރު ކުރެވިފަވާ ކަންކަން ބަޔާން ކުރެއްވޭ ރެޔަށް ކަމުގަ ވާތީވެ. އާދެ، މި ހަތަރު މާނަ ވެސް ހަމަ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މާނައެއް ގޮތުގަ ޞައްޙަ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އާދެ، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ އެރެޔަށް މާތް ސިފަތަކެއް ލިބިގެންވާ ރޭ، ލޮބުވެތި އަޚުންނާ އުޚްތުން. މާތް ސިފަތަކެއް ލިބިގެންވާ ރޭ، އޭގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު، އާދެ، އެއް ސިފަޔަކީ އެރެޔަކީ ބަރަކާތްތެރި ރެއެއް ކަމުގަ ވެގެންވުން. އެރެޔަކީ ބަރަކާތްތެރިވެގެންވާ ރޭ، އާދެ، إنا أنزلناه في ليلة مباركة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ވަޙީ ކުރައްވާފަ ފަދައިން. އެމާ ބަރަކާތް ލިބިގެންވާ ރެޔެއް އެރެޔަކީ، އެރެޔަކީ އެއްވެސް ކަހަލަ ޝައިޠާނީ ވަސްވާހެއް، އެކަހަލަ އެއްވެސް ކަމެއްވާ ރެޔެއް ނޫން. އެރެއެއްގަ އެއްވެސް ކަމެއް ނުބާ އެއްވެސް ކަމެއް ހިނގާނެ ނަމަ އެއީ އަޅުގަނޑުމެން އިންސާނުންގެ ކިބާގަވާ ނުބައި ކަމުގެ ސަބަބުން ހިނގާ ކަންކަން އެއީ. އެހެން ނޫނިއްޔާ އެރެޔަކީ ބަރަކާތްތެރިވެގެންވާ ރޭ. އަނެއް ސިފަޔަކީ އެރެޔަކީ ކުރިން ވެސް ދެނެވުނު ސަލާމްކަމާ އަމާންކަން ލިބިގެންވާ ރޭ. އެރެޔަކީ އޭގެ ޒާތުގަ ވެސް އަމާންކަން ލިބިގެންވާ މަޑުމައިތިރި ރެޔެއް އެރެޔަކީ. އަޅުގަނޑުމެންގެ ހިތްތަކަށް މަޑުމައިތިރިކަމާ ހިތްހަމަޖެހުން ލިބޭނެ ރެޔެއް، ލިބެން ވާނެ ރެޔެއް އެރެޔަކީ. ދެން އެއަށްފަހުގަ އާދެ، އެންމެ މުހިއްމު ކަމަކީ، އާދެ، އެރެޔަކީ އެރޭގަ ކުރާ ހެޔޮކަން 1000 މައްސަރަށްވުރެ އިތުރަށް ގުނަވެގެންދާ ރެޔެއް. އެހެންމާ، ليلة القدر خير من ألف شهر. 1000 ރެޔަށްވުރެ އެރޭގަ ކުރާ އަޅުކަމުގެ ސަވާބާ ދަރުމަ ހެޔޮކަން ބޮޑުވެގެންވޭ. އަޅުގަނޑުމެން 1000 މައްސަރޭ ބުނާއިރުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ބުނެވޭ ބަހަށް އެބަޖެހޭ ވިސްނާލަން. 1000 މައްސަރަކީ 83 އަހަރު. އަޅުގަނޑުމެންގެ ކުރީގެ އުއްމަތްތަކުގެ މީހުން، އާދަމް ޢަލައިހިއްސަލާމް އަޅުގަނޑުމެންނަށް އެނގޭ 1000 އަހަރު ދުނިޔޭގަ ދިރިއުޅުއްވި. ނޫޙު ޢަލައިހިއްސަލާމް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރަވަނީ، فلبث فيهم ألف سنة إلا خمسين عاما. އެކަލޭގެފާނު އެބައިމީހުން އެކަލޭގެފާނު ޤައުމުގެ މީހުންގެ މެދުގާ އުޅުއްވިއޭ 1000 އަހަރު 50 އަހަރު ފިޔަވާ. މާނައަކީ 950 އަހަރު. އެހެންވީމަ، އެމީހުންނަށް ދިގު އުމުރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި، އެމީހުންނަށް ހެޔޮކަން ކުރުމަށް އެތައް ބައިވަރު ޒަމާނެއް މުއްދަތެއް އެމީހުންނަށް ލިބިގެން ދިޔަ. އަޅުގަނޑުމެންގެ އުމުރަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުންނަކީ ޖާނުން ވެސް ވަރަށް އާދެ، ބާރުގެ ގޮތުން ވެސް ދެރަ ބައެއް، އުމުރުގެ ގޮތުން ކުރު ބައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أعمار أمتي ما بين الستين إلى السبعين. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ އުމުރަކީ 60އާ 70އާ ދެމެދެއް. އާއްމު މީހުންގެ އުމުރަކީ އެއީ. އަޅުގަނޑުމެންގެ އުމުރު 60، 70 އަހަރުގަ މި ހުންނަނީ. وأقلهم من يجوز ذلك. ދެން އެ ފަހަނައަޅާ، އެ އުމުރު ފަހަނައަޅާ، އެއަށްވުރެ ދިގު މުއްދަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލަހައްޓަވަނީ މަދު ބަޔެކޭ. މަދު ބަޔެކޭ. އެއަށްވުރެ އެ އުމުރު ފަހަނައަޅާ މިދަނީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ 63 އަހަރު. އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު އަވަހާރަވިއިރުގަ، އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ ވެސް ހަމަ ބައެއް ރިވާޔަތްތަކު ބުނާ ގޮތުން ހަމަ 63 އަހަރު. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ އުމުރު، އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ވަގުތަކީ އަޅުކަމުގެ ގޮތުން ބަލާއިރު ވެސް އެހެން އުއްމަތްތައް، ކުރީގެ އުއްމަތްތަކުގެ މީހުންނަށް ލިބިފައިވާ އުމުރެއް ނޫން. އަދި އެ އުމުރުގަ ވެސް އަޅުގަނޑުމެންނަކަށް ހޭދައެއް ނުކުރެވޭ. ގިނަ ވަގުތެއް އަޅުގަނޑުމެންނަށް އަޅުކަމަކު ހޭދައެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރިއުޅުމުގެ އެކި އެކި ޙާޖަތްތައް ފުއްދަން، ނިދަން، ކާން، ޤަޟާ ޙާޖަތް ކުރަން، އަދި އެނޫންވެސް އަޅުގަނޑުމެންގެ އެކި އެކި އެދުންތަކާ އެނޫންވެސް ކަންކަން އަޅުގަނޑުމެން ފުއްދަން. ދެން އެއަށްފަހު އަޅުކަމަށް މި އޮންނަނީ ޙަޔާތުން 5% ނުވަތަ އެއަށްވުރެސް މަދު މިންވަރެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ބަލާ ބެލުމަށް ކުރީގެ އުއްމަތްތަކުގެ މީހުންނާ ބަލާއިރު، އަޅުގަނޑުމެންނަށް މިއޮންނަނީ އެ ފުރުޞަތު ވަރަށް ބޮޑަށް ހަނިވެފަ ބަލާ ބެލުމަށް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާފަ ވަނީ، އޭގެ ސަބަބުން އާދެ، އަޅުގަނޑުމެންނަށް އެރޭ އެކަނި އަޅުކަން ކުރި މީހަކަށްވެސް އޭނާ އެ އަޅުކަން، އެރޭގަ އެކުރި އަޅުކަން 83 އަހަރު ކެނޑިނޭޅި އިނގޭތޯ. ކެނޑިނޭޅި 83 އަހަރު، އަދި 83 އަހަރަށްވުރެވެސް ގިނައިން އޭނާ އެ އަޅުކަން ކުރި މީހާގެ ޙުކުމަށް އޭނާ އެދަނީ. އެހެންވީމަ، ކޮންފަދަ މަތިވެރި ނިޢުމަތެއްތޯ މި 83 އަހަރު. އެހެންވީމަ އަޅުގަނޑުމެން އެ 83 އަހަރު އެބަ ލިބޭ ކޮންމެ އަހަރަކު. އަޅުގަނޑުމެން ބުނަމާ 60 އަހަރަކީ އަޅުގަނޑުމެންގެ އެވްރެޖް އުމުރު ކަމުގަ. އެހެންވީމަ 60 އަހަރު އަޅުގަނޑުމެންނަށް އެބަ އާދޭ އެ 83 އަހަރުގެ ހެޔޮކަން ހޯދަން. އެހެންވީމަ 60 83އަކާ ގުނަކޮށްލީމަ 5000އާ ހިސާބަށް އެބަދޭ. އާދެ، އަޅުގަނޑުމެން އެ އަޖުރުގެ ހެޔޮކަން 5000 އަހަރާ ހިސާބަށް އެބަދޭ. އިހުގެ އުއްމަތްތަކުގެ މީހުން އުޅުނީ 1000 އަހަރު. އެހެންވީމަ، އެފަދަ މަތިވެރި ރެއެއް މީ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "من حرم خيرها فقد حرم." އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. އެހެންވީމަ، މިކަމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުވާން. އެހެންވީމަ، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ މިފަދަ މާތް ސިފަތަކެއް ލިބިގެންވާ ރެއެއް. ހަމައެގޮތުން ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެރޭގަ ވަރަށް މުހިއްމު ބޮޑެތި ކަންތައްތަކެއް ހިނގާ ރެއެއް، ހިނގާފައިވާ ރެއެއް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން ވެސް އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް މި ބުނާ އެރެއަކީ ކީރިތި ޤުރުއާން ބާވާލެވުނު ރޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ދެ މަރުޙަލާއަކަށް. އޭގެ ތެރެއިން ފުރަތަމަ މަރުޙަލާއަކީ އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ލައުޙުލް މަޙްފޫޡް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ލިޔުއްވާ ރައްކާ ކުރައްވާފައިވާ އެ ފިލާ، އެ ލައުޙް، އެ ލައުޙުގަ ރައްކާ ކުރެވިފަ އޮތީ ކީރިތި ޤުރުއާން. އެ ކީރިތި ޤުރުއާން ލައުޙުލް މަޙްފޫޡުން ދުނިޔޭގެ އުޑުގައިވާ ބައިތުލް ޢިއްޒާއޭ ކިޔުނު ތަނަށް އެކީ އެކައްޗަކަށް އެ ބާވާލެއްވުނު ބާވާލެއްވުން. އެހެންވީމަ، އެއީ އެ ފުރަތަމަ ބާވާލެއްވުމަކީ މީ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި ބާވާލެއްވުމަކީ. ދެން މިއޮތީ އެ ބައިތުލް ޢިއްޒާއިން ދުނިޔޭގެ އުޑުން، ދުނިޔޭގެ ބިމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިތްޕުޅު މައްޗަށް 23 އަހަރު ދުވަހުގެ ތެރޭގަ އެކަލޭގެފާނަށާ ޞަޙާބީންނަށް މުސްލިމުންނަށް އެ ކުރިމަތިވާ ކަމަކާ ޙާލަތާ ތަނަކާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާވާލެއްވި ބާވާލެއްވުން އެއީ ދެވަނަ ބާވާލެއްވުން. އެގޮތުން ވެސް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެ ބާވާލެއްވުން ވެސް ފުރަތަމަ މި ފެށިގެން މިދިޔައީ 27 ވިލޭރޭ ނިމި، ދެން އެއާ ޖެހުނު ދުވަހުގެ އާދެ ހެނދުނުގެ ވަގުތުގަ އެކަލޭގެފާނު ޙިރާ ފަރުބަދައާ ހޮޅާގަ އިންނަވަނިކޮށް. އެހެންވީމަ، އެއީ އެންމެ މުހިއްމު އެއްކަމަކީ ކީރިތި ޤުރުއާން އެރޭގަ ބާވާލެއްވުން. އާދެ، ދެން އެރޭގަ މި ހިނގާ އަނެއް ކަމަކީ، ލޮބެތި އަޚުންނާ އުޚްތުން، އާދެ، ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން، އެރެޔަކީ އަޅުތަކުންގެ ތަޤުދީރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިޔަށް އޮތް އަހަރުގެ ތަޤުދީރު، މަލާއިކަތުންގެ އެންމެ މަތީ ޖަމާޢަތަށް އަލްމަލައުލް އަޢްލާޔަށް ބަޔާންކޮށްދެއްވާ ރޭ އެރެޔަކީ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ފަހަރެއްގަ މީހަކު އޮވެދާނެ އޭނާގެ ތަންމަތި ތައްޔާރު ކުރަން، އެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މަރު އެ އަހަރަށް ލިޔުއްވާފަ ވެދާނެ. އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އިނގޭނީ؟ އަޅުގަނޑުމެން މިއަދު މި ރަމްޟާން މަހާ ބައްދަލު ކުރިއިރުގަ، އަޅުގަނޑުމެންނާ އެކުގަ ނުވާ އެތައް ބައިވަރު މުސްލިމް އަޚުންނާ އުޚްތުން އެބަވޭ މަރުވެ ގޮސްފަވާ. އެހެންމާ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އިނގޭނީ؟ ރަމްޟާން މަހުގެ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަންނަން އޮތް އަހަރުގަ މަރުވާ މީހުންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިމަނުއްވަފާނެ. އެހެންމާ އެފަދަ ވާހަކަތައް އަޅުގަނޑުމެންގެ ހިތަށް އަޅުގަނޑުމެން އެރީމަ، އަޅުގަނޑުމެން ބިރުވެތިވެ، އަދި އަޅުކަމުގަ އިތުރަށް ހުޝިޔާރުވެ، އިތުރަށް ސަމާލުވެ، އެކަމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރުމަށް އިތުރު ބާރެއް އެބަ ލިބިގެންދޭ. އެރޭގަ ނިޔާވާނެ މީހުންނާ، އެރޭގަ އުފަންވާނެ މީހުންނާ، އެރޭގަ އެވެނި މިވެނި މީހަކަށް މިވެނި މުސީބާތެއް، މިވެނި ބައްޔެއް، އެ ހުރިހާ ކަމެއް އަންނަ އަހަރުގަ، އެ ހުރިހާ ކަމެއް ވާން އޮތް ހުރިހާ ކަމެއް މަލާއިކަތް ބޭކަލުންނަށް ބަޔާންކޮށްދެއްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ރިސާލަތު ނުވަތަ އިސްލާމީ ޝަރީޢަތް ބާވާލެއްވުމުގެ ކުރިން، އޭގެ ކުރިން ޝައިޠާނުންތައް ދުނިޔޭގެ ބިމަށް، ދުނިޔޭގެ އުޑަށް އަރާ ކަމުގަވޭ. އަރާފަ އެމީހުން ވަގުވަގަށް މި އަޑުއަހަން މިތިބެނީ. މަލާއިކަތް ބޭކަލުން އެ އަހަރުގަ ﷲ މިންވަރު ކުރައްވާފަ ވާ ކަންކަމާ ގުޅޭގޮތުން ދައްކަވާފަވާ ވާހަކަތައް ވަގަށް އަޑުއަހަން އޮވެފަ، އެ ވާހަކަތައް ވަގަށް އަޑުއެހުމަށްފަހުގަ އައިސް ދުނިޔޭގަ ތިބި ކަހީނުންނަށް އައިސް މި ޚަބަރު ކުރަނީ. އެހެންވެގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގެ ކުރިން ކަހީނު މިދޭ މަޢުލޫމާތު ވަރަށް ސީދާވާނެ. އެއީ އޭގެ ސަބަބަކީ. ނަމަވެސް އޭގެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަބީކަމަށް ފޮނުވުމަށްފަހުގަ އެ ދޮރު ވަނީ ބަންދު ކުރައްވާފަ. އެހެންމާ އެޔަށް ފަހުގަ ޝައިޠާނަކު އެގޮތަށް ވަގަށް އެއްޗެއް އަޑުއަހަން އުޑަށް އެރިކަމުގަ ވީ ނަމަވެސް، ގިނި ހިލައިން އައިސް އޭނާ އަތުލައިގަންނާނެ. އެސޮރު އަތުލައިގަންނާނެ. ދެން މަދު ފަހަރަކު އޭނާޔަށް ދުނިޔޭގެ ބިމަށް އޭނާޔަށް ލިބޭ މަދު މަޢުލޫމާތަކާ އެކީގަ އޭނާ މި އަންނަނީ އައިސް ކަހީނު ކަލޭގެއަށް އެ ޚަބަރު ދިނީމަ، އޭނާ އެއާ އެކީގަ އެތައް ސަތޭކަ ދޮގެއް އެއްކޮށްގެން މީހުންގެ ތެރޭގަ މި ފަތުރަނީ. އާދެ، އެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްދީރު ބަޔާން ކުރައްވާ. ދެން ހަމަ އެހެންމެ ތިންވަނަ ކަމެއް ގޮތުން އެރޭގަ ހިނގާ ކަމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އެރެޔަކީ މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވާ ރޭ. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެރޭ ދުނިޔޭގެ ބިމަށް ފައިބާވަޑައިގަންނަވާ. ސަލަފުއް ޞާލިޙުންގެ ބައި ބޭބޭކަލުން އެރޭގަ ނުލާހިކު ރީތިކޮށް، ޒީނަތްތެރިވެ، ފޭރާންލާ، ހުވަނދުލާ، ތައްޔާރުވީމަ، ގޭގެ އަހުލުވެރިން އެބަ އަހާ، ތިހާ ރީތިވެގެން ތިޔަ ހުންނަނީ ކީއްވެގެން ހެއްޔޭ؟ އެބޭކަލުން ވިދާޅުވާ ކަމުގަ ވޭ، ކީއްވެގެންހޭ ރީތި ނުވާންވީ؟ މިރެޔަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފައިބާވަޑައިގަންނަވާ ރޭ. މިރެޔަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފައިބާވަޑައިގަންނަވާ ރޭ. އެހެންވީމަ އެއީ ބޮޑުވެގެންވާ ކަމެއް ލޮބުވެތި އަޚުންނާ އުޚްތުން. ޖިބްރީލް ޢަލައިހިއްސަލާމް އަދި އެއާއެކު އެތައް ހާސް މަލާއިކަތް ބޭކަލުންނެއް ދުނިޔޭގެ ބިމަށް ފައިބާވަޑައިގަންނަވާ ރެޔަކީ އެއީ ބޮޑުވެގެންވާ ޙާދިސާއެއް. އެއީ ބޮޑުވެގެންވާ ކަމެއް. ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން އެންމެ މާތް މަތިވެރި މަލާއިކަތް ބޭކަލާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ނަބީންނާ ރަސޫލުންގެ މައްޗަށް މަތިވެރިވެ ވަޑައިގެންފައިވާ ފަދައިން، ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން އެންމެ މާތް މަތިވެރިވެގެންވާ މަލާއިކަތް ބޭކަލާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމް އަސްލު ސޫރަފުޅުގަ ދެފަހަރެއްގެ މަތިން ފެނިވަޑައިގެން، އަދި އެ ފެނިވަޑައިގަތުމަކީ من آيات ربه الكبرى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބޮޑެތި އާޔަތްތަކުގެ ތެރެއިން އާޔަތްތަކުގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ. އަދި ހަމައެހެންމެ ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރައްވަނީ شديد القوى. އެ އިލާހު ސުބްޙާނަހޫ، އެކަލޭގެފާނު މާނައަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމަކީ ބާރުގަދަ މަލާއިކަތް ބޭކަލެއްގެ ގޮތުގަ. އެކަލޭގެފާނަކީ ބާރުގަދަ ބިޔަ ބޮޑު މަލާއިކަތް ބޭކަލެއް. ޖިބްރީލް ޢަލައިހިއްސަލާމް އަސްލު ސޫރަފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގެން ދުވަސް ސިފަކުރައްވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ މުޅި އުދަރެސް އެކަލޭގެފާނުގެ ޖިސްމުފުޅުން އާދެ ބައްދާލެވިފަވަނީ، ފުރާލެވިފަވަނީ. ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން ނަމަ 600 ވަރަފުޅު ނުވަތަ ފިޔަފުޅު އެކަލޭގެފާނަށް ލިބިވަޑައިގެންވޭ. އެހެންވީމަ، އެ މަލާއިކަތް ބޭކަލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމަށް ފަހުގަ، އިންސާނުންނާ ވަޙީ މެދުކެނޑުމަށްފަހު ދުނިޔެ ފައިބައިވަޑާ ނުގަންނަވާ. އެހެން ހުރިހާ ރަސޫލު ބޭކަލުންވެސް އެކަލޭގެފާނު ﷲގެ ޙަޟްރަތުން ވަޙީއާއިގެން ފައިބައިވަޑައިގަތީ. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގަތުމަށްފަހު އެކަން މިހާރު ނިމިގެން އެ ދިޔައީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ފިޔަވާ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެކަނި ޖިބްރީލް ޢަލައިހިއްސަލާމް މިހާރު ދުނިޔޭގެ ބިމަށް ފައިބައިވަޑައިގަންނަވަނީ. އާދެ، އެރެޔަކީ މާތްވެގެންވާ ރެޔެއް. އާދެ، މަލާއިކަތް ބޭކަލުން ދުނިޔެ މަތީގަ ފިތި ބާރުވެފައިވާ ރެޔެއް. ދުނިޔޭގެ އެއްވެސް ތަނެއް ނުވާނެ މަލާއިކަތް ބޭކަލުން އެތަނެއްގަ ވުޖޫދުވެގެން ނުވާ. އާދެ، ބަރަކާތްތެރިކަން ލިބިގެންވާ، ޝައިޠާނުންނާ ހުރިހާ އެންމެ ކަސްތޮޅު އެޅުވިގެންވާ، ހަމައެކަނި ހެޔޮކަމަށް ފުރުޞަތު އޮތް ރެއެއް އެރެޔަކީ. ދެން ހަމަ އާދެ، އެންމެ އާދެ، އެހެން ވެގެން އެރެޔަކީ އަމާން ރެއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ. އެހެންވީމަ މިހިރަ މިހިރަ ކަންތައްތައް، މިހިރަ މިހިރަ ޙާދިސާތައް އެރޭގަ ހިނގާތީވެ، އެރެޔަކީ ބޮޑުވެގެންވާ ރެއެއްގެ ގޮތުގަ، މާތްވެގެންވާ ރެއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެން އޮތީ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުން. އެހެންވީމަ އެ ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ ކޮން ރެއެއް ހެއްޔެވެ؟ އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "تحروا ليلة القدر من العشر الأواخر من رمضان." ތިޔަބައިމީހުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދާށޭ ފަހު ދިހައިގެ، ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުން. އެހެންވީމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލުފުޅުވެސް ބެހެއްޓެވި. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހު ދިހައިގަ އަޅުކަންތައް ކުރައްވާލެއް އެކަލޭގެފާނު ގިނަ ކުރައްވާ. كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަޅުކަމުގަ ގަދައަޅާ މަސައްކަތް ކުރައްވައޭ، އެނޫން ދުވަސްތަކުގަ އެކަން ނުކުރައްވާ މިންވަރަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެކަލޭގެފާނުގެ އެ ސުންނަތުގަ އަޅުގަނޑުމެން ހިފަންޖެހޭ. އެހެން ރިވާޔަތެއްގަ މި ވަނީ، "تحروا ليلة القدر في الوتر أو في الوتر من عشر الأواخر من رمضان." ލައިލަތުލް ޤަދްރި ވިލޭރޭ ތިޔަބައިމީހުން ހޯދާށޭ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގެ ތެރެއިން ރޭތަކުގަ. އޮނަހިރި އަދަދުތަކަކީ ދޭކުން ނުގެއްލޭ އަދަދުތައް. އެހެންވީމަ އެއީ 21، 23، 25، 27، 29 މި ރޭތައް. އެހެންވީމަ މި ރޭތަކަކީ އަދި އެހެން ރޭތަކަށް ވުރެ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވުން އަދި ވަކިން އެކަށީގެން ބޮޑުވެގެންވާ ރޭތައް. އޭގެ ތެރެއިން ވެސް އަދި ބައެއް ރިވާޔަތުގަ އެބަވޭ، "في السبع الأواخر من رمضان." އަދި ރަމަޟާން މަހުގެ ފަހު ހަތް ރޭއިން ތިޔަބައިމީހުން ހޯދާށޭ. މާނަޔަކީ ހަތް ރޭގެ ވެސް އޮނަހިރި ރޭތައް، މާނަޔަކީ އެ އަންނަ 25ހާ، 27ހާ، 29ހާ މި ރޭތަކަށް ޚާއްޞަކޮށް އެބައާދޭ ރިވާޔަތްތަކެއް. އަދި ހަމަ އެގޮތަށް މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ރިވާޔަތެއްގަ ލައިލަތުލް ޤަދްރި ވިލޭރެޔާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސީދާ ޙަދީޘް ކުރެއްވި ކަމަށް އެބަދޭ، "ليلة 27." އެއީ 27 ވިލޭރޭ ކަމުގަ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެރެޔަކީ 27 ވިލޭރޭ ކަމުގަ އެބަ ވިދާޅުވޭ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން އަޅުގަނޑުމެން ފަހު ދިހައިގެ ހުރިހާ ރޭ ވެސް އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނިގެން ގޮސްފާނެ ރެއެއް ކަމުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެރެޔަށް ތައްޔާރުވާން. އޭގެ ތެރެއިން ހަމައެހެންމެ އޮނަހިރި ރޭތަކަށް ޚާއްޞަ ސަމާލުކަމެއް އެބަ ދޭން ޖެހޭ. އޮނަހިރި ރޭތަކުގެ ތެރެއިން ވެސް 25، 27، 29، އަދި އޭގެ ތެރެއިން ވެސް 27 އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދޭން އެބަ ޖެހޭ. އެގޮތުން ޙަދީޘް ރިވާޔަތެއްގަ އައިސްފަވޭ، "أريت ليلة القدر ثم نسيتها أو أنسيتها." ތިމަންކަލޭގެފާނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދެއްކެވުނޭ، ދެން ތިމަންކަލޭގެފާނުގެ ކިބައިން އެ ޢިލްމު އުފުއްލެވުނޭ. އެހެންމަ އެކަލޭފާނު އެ ޙަދީޘް ކުރެއްވި އަހަރު، އެކަލޭފާނު އިތުރަށް ޙަދީޘް ކުރަނީ، "ورأيت أسجد على ماء وطين." ތިމަން ކަލޭގެފާނު ހުވަފެންފުޅުގަ ދެކެވަޑައިގަތީމޭ، މާނައަކީ އެރޭގަ، އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ތިމަން ކަލޭގެފާނު އާދެ، އެގޮތުން ތެތް ބިމަކަށް، އާދެ، ފެނާ ތެތް ބިމެއްގަ ސަޖިދަ ކުރައްވަނިކޮށް. މާނައަކީ އެރޭގަ އެކަލޭގެފާނަށް އެ އަހަރުގަ އެ ދެއްކެވި ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ވާރޭ ވެހޭނެ ކަމުގެ އިޝާރާތެއް. ނަބީ ބޭކަލުންނަށް ފެނިވަޑައިގަންނަވާ ހުވަފެންފުޅަކީ އެއީ ވަޙީ. އެހެންވީމަ، އެރޭގަ ދެ ރިވާޔަތްތަކުގަ ބުނާ ގޮތުންނަމަ އެރޭގަ މާނައަކީ އެ އަހަރުގަ އެ ކަމެއް އެ ހިނގީ 23 ވިލޭރޭ ކަމުގައި އެބަވޭ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން 23 ވިލޭރޭ ވެސް އެބަ ވިދާޅުވޭ. ނަމަވެސް، އަނެއް ބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެރެޔަކީ ކޮން ރެއެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ސީދާ ބުނާކަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެންމެ ރައްކާތެރިކަން ބޮޑު ގޮތަކީ، އާދެ، ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑު މަސައްކަތް ކުރުމޭ. އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ޙިކްމަތަކީ، އަޅުގަނޑުމެން ކަންނެތް ނުވެ، ހަމައެކަނި އެރޭ އަޅުކަން ކޮށްލާފަ ދެން އަތް އުރާލާގެން ތިބުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެން އެރޭ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކޮށް އިޖްތިހާދު ކުރުމޭ. އަނެއް ބައި ޢިލްމުވެރިން ބަޔާން ކުރަނީ، އެރެޔަކީ ކޮންމެ އަހަރަކުވެސް ބަދަލުވާ ރޭ. މިސާލަކަށް މިހާރު ވެދާނެ 21 ވަނަ ވިލޭރޭ. އަނެއް އަހަރު ވެދާނެ 25 ވިލޭރޭ. އަނެއް އަހަރު ވެދާނެ 27 ވިލޭރޭ. އެހެންވީމަ ކޮންމެއަކަސް އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ވިޔަސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެރޭ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން. ދެން އެރޭގެ ޢަލާމަތްތަކާ ބެހޭ ގޮތުން ވެސް ކޮންމެވެސް މިންވަރަކަށް އެބަހުރި ރިވާޔަތްތައް އައިއްސަ. އެގޮތުން ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގައި އެބަ އާދޭ، إن أمارة ليلة القدر أنها صافية. އެރެޔަކީ صافية بلجأ، އެރެޔަކީ އެރޭގެ ޢަލާމަތްތަކުގެ ތެރޭގަ ހިމެނިގެންވާ ކަންކަމަކީ، އެރެޔަކީ ސާފު އަލި ރެޔެކޭ. ސާފު އަލި ރެޔެކޭ، كأن فيها قمرا ساطعا. ހީވާ ކަހަލައޭ އެރޭގަ ވާކީގެ ހަނދު. އެރޭގަ 14، 15 ވިލޭރޭގެ ނުވަތަ ހަނދު ވާހެން ހީވާ ރެޔެކޭ އެރޭ. މާނައަކީ އަލިވެފަ މި އޮންނަނީ ހަނދުގެ ސަބަބުން އަލި ރެޔެއް އެރެޔަކީ. އެހެންވީމަ އެގޮތަށޭ މި ހީވަނީ. لا برد فيها ولا حر. އެރެޔަކީ ހޫނުކަން ގަދަ ރެޔެއްވެސް ނޫން، އަދި ފިނިކަން ގަދަ ރެޔެއްވެސް ނޫނޭ. ولا يحل لكوكب أن يرمى به فيها. އަދި އެރޭގަ އެއްވެސް ގިނިހިލައެއް ނޫކެވޭނެތޭ. އަޅުމެން ކުރިންވެސް ބުނި އެ ގިނިހިލަޔަކީ މި ޝައިޠާނުންނާ ދެކޮޅަށް އުއްކެވޭ އެއްޗެއް. ޝައިޠާނުންތައް ވަނީ ކަސްތޮޅު އެޅުވިފަ. އެހެންމަ އެރޭގަ އެކަހަލަ އެއްވެސް ކަމެއް ނުހިނގާނެ. ހަމައެގޮތުން އެރޭގަ ބަޔާންވެފަ މިވަނީ، أن الشمس صبيحتها تخرج مستوية ليس لها شعاع. ހަމަ އެރޭގެ ޢަލާމަތްތައް ތެރޭ އެރެޔަށް، އެރޭ ނިމި އިރު އަރާ އިރުގަ އެ އިރުގެ އަލިކަން މިހުންނަނީ ހަމަހަމަ ވެފަ، އެ އިރުގެ ބުރު ހުންނާނެ ރީތިކޮށް ފެންނަ. مثل القمر ليلة البدر، 14 ވިލޭރޭގެ ހަނދު އަޅުގަނޑުމެންނަށް މި ފެންނަހެން. 14، 15ގެ ހަނދު އަޅުގަނޑުމެންނަށް ފެންނަ އިރުގަ ހަނދުގެ ބުރު ވަރަށް ރީތިކޮށް ފެންނާނެ. އަޅުގަނޑުމެން އާއްމުކޮށް ހަމަ އިރަށް ބަލާއިރު ގިނަ ފަހަރަށް މި ފެންނަ އެ ދޯދީގެ ސަބަބުން އިރުގެ ބުރު އަޅުގަނޑުމެންނަކަށް ނުވެ ފެންނާނެ. ނަމަވެސް އެރޭގަ އިރު އަރާއިރުގެ އެ ބުރު ރީތިކޮށް ހުންނާނެ. އަދި އެރޭގެ ޢަލާމަތްތަކުގެ ތެރޭގަ ބޮޑު. އެހެންމަ އެއްވެސް ދޯއްޖެއް އިރަކަށް ލިބިގެން ނުވާނެ ދެން މައްޗަށް އަރާގެން ދާވަރަކަށް. ولا يحل لشيطان أن يخرج معها يومئذ. އަދި އެ ދުވަހު އިރު އަރާން އަންނައިރުގަ ޝައިޠާނަކަށް އެ އިރާއެކީ އަރާގެންނެއް ނާދެވޭނެ. އެހެންމަ މިފަދަ ބައެއް ޢަލާމަތްތައް އެބަހުރި ނަމަވެސް އެ ޢަލާމަތްތަކަކީ އަޅުގަނޑުމެން ނުވާނެ އެއީ ކަމަށް މަޤްޞަދަކަށް ހަދާގެން. މާނައަކީ އަޅުގަނޑު އަޅުކަމުން ދޫކޮށްލާފަ އެރޭގެ ޢަލާމަތްތައް ބަލާކަށް ނޫޅޭނެ. އެރޭގަ މިފަދަ ޢަލާމާތެއް ފެނުމަކީ އަދި އޭނާއަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބުނު ކަމުގެ ދަލީލެއް ނޫން. އަދި މި ޢަލާމާތްތައް އަޅުގަނޑުމެންނަށް ނުފެނުމަކީ އަދި އެރޭ އަޅުގަނޑުމެންނަށް ނުލިބުނު ކަމުގެ ދަލީލެއް ވެސް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް އާލާވާ ނުވަތަ އާވާ އުއްމީދެއްގެ ގޮތުގަ ބާއްވަން ހިނގާށޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުން ހުރީ. ދެން ހަމަ އެންމެ ފަހު ކަމެއް ގޮތުން ހަމަ އަޅުގަނޑު ނިންމާލާނީ އެރޭގަ އަޅުގަނޑުމެން ކުރާނީ ކޮން ކަމެއްތޯ؟ އެހެންވީމަ ޢިލްމުވެރިން ބަޔާން ކުރަވަނީ ހަމަ އަޅުގަނޑުމެން ކުރާ އަޅުކަން. ނަމަވެސް ކުރިން ކުރާވަރަށްވުރެ އިތުރަށް، ކުރިން ކުރާވަރަށްވުރެ އިތުރަށް އަޅުގަނޑުމެން އެރޭ އަޅުކަން ކުރަންވީ. ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން ރަމަޟާން މަހަކީ މި ހަމަ މެރެތަން ރޭސްއެއް ކަހަލަ އެއްޗެއް. އަޅުގަނޑުމެން ފުރަތަމަ ފަށާގަންނައިރު އާދައިގެ ވަރަކަށް ފަށާގަންނާނެ. ފަހުކޮޅަށް ދިޔާމަ ލޮޑުވެގެން ހުއްޓާލައިގެން ނުވާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އާދައިގެ ވަރަކަށް ފަށާފަ، އާދެ، ރޭސް ނިމެނީ، ނިމެން ހެދީމަ އަޅުގަނޑުމެން ސްޕީޑް ދުވެލި ބާރު ކުރަނީ މި މެރެތަން ރޭހުގަވެސް. އެމަ ހަމަ އެގޮތަށް ރަމަޟާން މަހުގެސް ފަހު ދިހައިގަ އަޅުގަނޑުމެން އެ ޖެހެނީ އިތުރަށް އަޅުކަމުގެ ކަންކަން ކުރަން. އެހެންމާ މިގޮތަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަޅުގަނޑުމެން ހޯދާއިރުގަ އިތުރަށް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަންވީ، އިތުރަށް ރޭ އަޅުކަން ކުރަންވީ، އިތުރަށް ޒިކުރު ކުރަންވީ، އިތުރަށް ދުޢާ ކުރަންވީ، ލޯބިވެތި އަޚުންނާ އުޚްތުން އިތުރަށް ޞަދަޤާތް ކުރަންވީ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަކި ޚާއްޞަ އަޅުކަމެއް ބަޔާން ކުރައްވާފައެއް ނެތް. ނަމަވެސް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި، أرأيت إن علمت أي ليلة ليلة القدر ما أقول فيها؟ ރަސޫލާއޭ ތިމަން ކަމަނާޔަށް ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ކޮން ރެއެއްކަން އެނގިއްޖިއްޔާ ކީކޭ ހެއްޔޭ އެރޭގަ ކިޔަންވީ؟ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، قولي اللهم إنك عفو تحب العفو فاعف عني. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، އިބަ އިލާހަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ޢަފޫ ކުރައްވާ އިލާހެއް. تحب العفو، އަދި ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ޢަފޫ ކުރުމަށް އިބަ އިލާހު ލޯބިވޮޑިގަންނަވަމޭ، فاعف عني، ފަހެ ތިމަންނާގެ ފާފަ ފުއްސަވާށޭ. އެހެންވީމަ އެއީ އެންމެ މުހިއްމު ކަމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ދުޢާ އުނގަންނަވާދެއްވާ ދުޢާ ކުރުމުގެ އަދަބުތައް ވެސް. ދުޢާ ކުރާއިރު ފުރަތަމަ އަޅުގަނޑު ބޭނުންވާ ކަމެއް ނޫން ދަންނަވާނީ. އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވާނީ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާ ކިޔާނީ، މަދަޙަ ކިޔާނީ. މި މަޤާމުގަ اللهم إنك عفو، ނިބަ އިލާހޭ ފާފަ ފުއްސަވާ އިލާހަކީ. އެގޮތަށް އަޅުގަނޑުމެން އިޢުތިރާފްވާނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ސިފަފުޅުތަކާ ނަންފުޅުތަކުން އެ އިލާހަށް ގޮވާނީ، އެ އިލާހަށް މަދަޙަ ކިޔާނީ. ދެން އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ދުޢާ ކުރާ ކަމެއް މިވަނީ، فاعف عني، ތިމަންނާގެ ފާފަ ފުއްސަވާށޭ. އެހެން މީހެއް ވެސް ބައިވެރި ކުރެވިދާނެ ދުޢާތަކުގަ އާއްމު ގޮތެއްގަ. އެކަމަކު އަބަދުވެސް ފުރަތަމަ ޒިކުރު ކުރާނީ ދުޢާ ކުރާއިރު އަމިއްލަ ނަފްސު. ތިމަންނައެއް ނޫނޭ އޭނަޔަށޭ ﷲ ސުބްޙާނަހޫ، އެހެންނެއް އެއްވެސް ކޮންމެ މީހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ދުޢާޔަށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ދަންނަވާ ކަންކަން އެ އިލާހު ނިންމަވައިދެއްވުމަށް އަޅުގަނޑުމެން މިވަނީ ފަޤީރުވެފަ. އެކަމުގެ ޙާޖަތަށް މިވަނީ ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު އިސްކުރާނީ، ދެން އެ ނޫން މީހުން އަޅުގަނޑުމެން އިސްކުރާނީ. އެހެންވީމަ އެ ދުޢާ އެބަ އަޅުގަނޑުމެން ހަމަ ގިނައިން ޞަދަޤާތް ކޮށް، ގިނައިން ޒިކުރުކޮށް، އެ ހުރިހާ ކަމެއް ކުރަންވީ. ދުޢާޔަކީ މާތްވެގެންވާ އަޅުކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا يرد القدر إلا الدعاء. ޤަދަރު ރައްދުކުރާ އެއްޗެއް ނުވޭ ދުޢާ ފިޔަވާ. ﷲ ލިޔުއްވާފަވާ މިންވަރު އަދި އެ ބަދަލު ކުރައްވާ އެއްޗެއް ނުވެޔޭ ދުޢާ ފިޔަވާ. އެހެންވީމަ މިވަރުގެ ކަމެއް އެއީ. ދެން އަޅުގަނޑުމެން ހަމަ ޞަދަޤާތް ވެސް ކުރަންވީ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ވިސްނިފަ މި ހުންނަނީ. އަދި އެނޫން މައްސަލަ ޝައިޠާނާ އަޅުގަނޑުމެންނަށް ވަސްވާސް ދީފަ މި ހުންނަނީ. ދެން ކުޑަ އަޅުކަމެއް، މާނައަކީ މަދު އަޅުކަމެއް ކޮށްލެވުނީމަ އެއީ އެއްވެސް އެއްޗެއް ނޫނޭ. އެހެންވީމަ ދެން ނުކުރިޔަސް ރަނގަޅުވާނެ. ނޫން، ކިތަންމެ ކުޑަ އަޅުކަމެއް ނަމަވެސް ކުރިޔަސް ލޮބުވެތި އަޚުންނާ އުޚްތުން އެރޭގަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ، އާދެ، 1000 މައްސަރުގެ ނުވަތަ އެއަށްވުރެ ގިނައިން އެ ދަރުމަ ލިބިގެންދާނެ. އަޅުގަނޑުމެން ބަލާލާ 30 ރުފިޔާ އަޅުގަނޑުމެން އެރޭގަ މި ޞަދަޤާތް ކުރަނީ، އޭނަގެ ޙުކުމަކީ ކޮބާތޯ؟ 83 އަހަރަށްވުރެ ގިނަ ދުވަސް ވާންދެން ދުވަހަކަށްފަހު ދުވަހެއް އޭނަ 30 ރުފިޔާ ހޭދަ ކުރި މީހެއްގެ ޙުކުމަށް އޭނަ އެދަނީ. އަދި އެއީ ގާތްގަނޑަކަށް މިލިއަނެއްހާ ރުފިޔާ އޭނަ ﷲގެ މަގުގަ ހޭދަ ކުރި މީހެއްގެ ޙުކުމަށް އެދަނީ. އޭގެ ދަރުމަ ކިހާ ބޮޑުވެގެންވޭ؟ އެންމެ 30 ރުފިޔާ. އެހެންވީމަ، ފަހު ދިހައިގެ ކޮންމެ ދިހަޔަކަށް އަޅުގަނޑުމެން 30 ރުފިޔާ ﷲގެ މަގުގަ ހޭދަ ކުރާނަމަ، އަޅުގަނޑުމެން އަތުން އެންމެ 300 ރުފިޔާ ދާނީ. އެކަމަކު އަޅުގަނޑުމެން ކޮންމެސް އެއްދުވަހެއް ލައްވާލާނެ، އެއްރޭ ލައްވާލާނެ ދެއްތޯ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ، އެ ކުޑަކުޑަ އެ މަދު މިންވަރުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހެޔޮކަން ގުނަވެގެން އެދަނީ. އެ އަދި މިއަހަރު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުމުރުން ބާކީ ލައްވާފަވާ ކޮންމެ އަހަރެއްގަވެސް މި މަދު މިންވަރެއް އަޅުގަނޑުމެން ކުރެވުނު ނަމަވެސް، އޭގެ ހެޔޮކަން ބޮޑުވެގެން ދާނެ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާ ފަދައިން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްވެސް ހެޔޮކަމެއް ކިތަންމެ މަދު މިންވަރެއް ނަމަވެސް، އެއީ ކުޑަ އެއްޗެއް ކަމުގަ ނުދެކޭށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، أحب الأعمال إلى الله أدومها وإن قل. ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަން ބޮޑު ޢަމަލަކީ، އަޅުކަމަކީ، ކިތަންމެ މަދުން ކުރެވުނު ނަމަވެސް، ދާއިމީ ގޮތެއްގައި މީހާ ކުރާ ކަންކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވަނީ ނަމަ، އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް އިންޝާﷲ މިރޭގެ ހެޔޮކަން ލިބިގެންދާނެ. ހަމަ އެހެންމެ އިޢުތިކާފަށް އިނުމަކީ ވެސް އަޅުކަމަށް ޚާއްޞަކޮށް އެ މިސްކިތުގަ އިންނަ އިނުމަކީ ވެސް އެ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އިޢުތިކާފަށް ކޮންމެހެން އަޅުގަނޑުމެން އިންނާކަށް ނުޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އިންނާނީ ހަމައެކަނި 10 ދުވަސް އިނދެވޭ ކަމުގަ ވަނީ ނަމަކަށް ނޫން. ހަމަ އެއްރޭ ވެސް އިނދެވިދާނެ. ޢިލްމުވެރިން ބަޔާން ކުރާ ގޮތުގަ ދުވާލު ވެސް ހަމަ އެއް ދުވަހު ވެސް އިނދެވިދާނެ. ހަމަ މުހިއްމު ކަމަކީ އޭނާގެ އެ ނިޔަތް އޮތުން، އާދެ، ސަކަރާތް ޖެހުމާ ވާހަކަ ދެއްކުމާ އެކަހަލަ ކަންކަން ދޫކޮށް، އެ އިންނަ ވަގުތުކޮޅު އަޅުކަމަށް ޚާއްޞަވެގެން ދުން. ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا وآخر دعوانا أن الحمد لله رب العالمين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله تعالى وبركاته.